హే హలో అబ్బా అప్పుడే మండే స్టార్ట్ అయిపోయిందా అనిపిస్తుంది. వీకెండ్ వస్తే ఇలా ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లో అయిపోతుంది, కానీ వీక్ డేస్ అలా ఉండవు కదా. మండే మూడ్ చేంజ్ అయ్యాలంటే కొంచెం యమ్మీ ఫుడ్ తింటే బాగుంటుంది అని అలా రైన్ పడుతుంటే కొంచెం ఆలూ ఫ్రై చేసుకుందామని ట్రై చేశాను. చాలా బాగా వచ్చింది. ఇది చాలా సింపుల్ రెసిపీ, ఏముండదు. పోపు వేసుకుని ఆలూ పీసెస్ వేసుకోవాలి, అవి కొంచెం ఫ్రై అవ్వాలన్నమాట. అవి ఫ్రై అవుతాయి, కానీ ప్లీజ్ నా ఛానల్ సబ్స్క్రైబ్ చేయండి. అలా కొంచెం సేపు మగ్గించిన తర్వాత సాల్ట్ స్పైసెస్ వేసుకుని లైక్ ఆలూ కుక్ అవ్వాలి. కుక్ అయిన తర్వాత స్పైసెస్ వేసుకుంటే బాగుంటుంది. 5 minutes కుక్ చేసి మన ప్లేట్లోకి ట్రాన్స్ఫర్ చేసుకోవడమే. చాలా బాగా వచ్చింది. నా వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్